నా పేరు డాక్టర్ సిఎల్ వెంకట్రావు. ఇప్పుడు వేసవిలో వర్షాలు వస్తున్నాయి. కొన్ని చోట్ల వర్షానికి స్కూటర్ మీద వెళ్తుంటారు. వర్షానికి స్కూటర్ మీద వెళ్ళినప్పుడు తడుస్తారు. తడిసినప్పుడు కొంచెం పరిచయం పట్టడం, దగ్గు, కొంచెం బట్టలు తడవటం అన్నీ జరుగుతాయి. సరే, ఇంటికి వచ్చిన తర్వాత కొద్దిగా ఒళ్ళు నొప్పులు, జ్వరము, గొంతు నొప్పి వస్తుంది. కొంతమంది నేను వర్షానికి తడిశాను కాబట్టి ఏదో దగ్గు వచ్చిందని చెప్పి ఆ వర్షానికి తడవటానికి ఆపాదించి ఇంట్లో కూర్చుంటున్నారు. ఈ సీజన్లో అలా ఆపాదించుకుని నీ సొంత నిర్ణయానికి వచ్చి అలా ఉండటం మంచిది కాదు. ఈ కరోనా రెండవ వేవ్ ముగిసే వరకు ఏ రకమైన దగ్గు, పడిశము, కఫము, ముక్కు కారటము అన్నీ కూడా ఎవరైనా కూడా కోవిడ్గా భావించండి. ఏ రకమైన అనారోగ్యము, అస్వస్థత, సుస్థి ముందు కోవిడ్గా భావించండి. కోవిడ్ కాదు అనిపించుకున్న తర్వాత మిగతా వాటి గురించి ఆలోచిద్దాం. వాటి గురించి ముందు ఆలోచించి మీరు సొంతంగా నా తల తడిసింది, చొక్కా తడిసింది, ప్యాంటు తడిసింది, నేను తడిచాను కనుక ఇది వచ్చింది అన్నావా, అది ప్రాణాపాయానికి దారితీస్తుంది. కనుక ఇది ఇట్లో విశ్లేషణ చేయొద్దు. ఈ సమయంలో ఇలా ఉంటే పొడి దగ్గు, ఇది కోవిడ్, లేదా కఫం ఇట్లా ఉంటే ఇది మామూలు వైరల్ అని చెప్పదు. ఇప్పుడు రకరకాల దగ్గు, పడిశం అనేది అనేక కారణాల వల్ల వస్తుంది. ఈ సమయంలో మనము ఏ పాము కనపడినా తాచుపాము అనుకోండి, నష్టం లేదు కదా. అది ఏం కాదులే. ఇప్పుడు పాము గరగానే మనం పాము కాటుకు మందు వేసుకోవాలి, ఆ మందు ఎక్కించుకోవాలి. ఏం కాదులే, అది బురద పామే, పాము ఏం చేయదులే, అది నాన్ పాయిజనస్, విషము లేని పాము గరిచింది అనుకున్నాం అనుకో. లేదా అసలు ఊరికేట కొరికేసింది, అది విషం ఎక్కించలేదు, కొరికిన తర్వాత విషం ఎక్కించాలి కదా, ఎక్కలేదన్నావా మనిషే పోతాం. అట్లా ఈ సమయంలో ముక్కు అమ్మటే నీరు గారచ్చు, ముక్కు బిరడా కొట్టుకుపోతుంది, ముక్కులోంచి గాలి ఆడదు, ముక్కు 2 రంధ్రాలు మూసుకుపోతాయి. ఇంకా కొంతమంది నాకు సైనస్ ఉందండి, ఆ సైనస్ ఇప్పుడు బయటేసింది, ఈ సైనస్ ఇప్పుడు బయటేసింది కోవిడ్ అనుకోవాలి. నీకు సైనస్ ఉండుండొచ్చు కాక, కానీ ఆ సైనస్ని ఇప్పుడు కోవిడ్కి ఆపాదించి ఏమి చికిత్సలు చేసుకోకపోతే ప్రాణానికి మోసం వస్తుంది. అసలు ఏ రకమైన అనారోగ్యం వచ్చినా ముందు తగిలిచ్చేయాలి. అసలు ఇది తగిలిచ్చేస్తే ఇదే కీలకం. ఏ జబ్బులో కూడా, మనకు తెలిసిన జబ్బుల్లో ఏది కూడా ఆక్సిజన్ శాతం తగ్గదు. ఆక్సిజన్ శాతం తగ్గిందంటే ఇంకేంటి అనుమానం? కోవిడే. రుచి వాసన పోవటం కూడా వేరే జబ్బులు ఎక్కడ ఉండదు. ఈ రుచి వాసన పోయినా కోవిడ్ అనుకోండి. కాదు, ఈ రుచి వాసన నాకు పరిచయం బట్టి రుచి తెలవట్లేదు, వాసన తెలవట్లేదు అనేది మంచి పద్ధతి కాదు. కనుక తలనొప్పి ఉండొచ్చు, ఒళ్ళు నొప్పులు ఉండొచ్చు, ముక్కు కారచ్చు, ముక్కులు మూసుకుపోవచ్చు, తర్వాత ఇక్కడ తలనొప్పి, ఇక్కడ నొప్పులు ఉండొచ్చు. ఈ లక్షణాలన్నింటినీ కూడా మనం కోవిడ్ లక్షణాలుగానే భావించాల్సిన అవసరం ఉంది. పైగా వర్షానికి తడవటం అనేది యాదృచ్ఛికం. నువ్వు వర్షానికి తడవపోయినా ఆ లక్షణాలు వచ్చిండయి. నువ్వు వర్షానికి తడవలా, అకాల వర్షం వేసవి కాలంలో రాలా, నీకు వచ్చేది కదా. తర్వాత వేరే కారణాలకు ఆపాదించుకోకూడదు. నేను ఏసీ గదిలో పడుకున్నా అందుకనే ఈ సరిది వచ్చింది, చలి వచ్చింది. ఇంకా లేకపోతే కొంతమంది నేను నిమ్మకాయ రసం పిండుకున్నా, లేదా కమలా పండు తిన్నా, బత్తాయి తిన్నా, నారింజ తిన్నా. కమలా, బత్తాయి, నారింజి, నిమ్మ వాడితే దగ్గు, పడిశం తగ్గుతుంది. వాటిలో విటమిన్ సి ఉంటుంది. ఆ విటమిన్ సి మనల్ని కాపాడుతుంది, రోగ నిరోధక శక్తిని పెంచుతుంది. ఆ సిట్రస్ పండ్ల వల్ల మీకేమీ సర్ది రాదు. నిన్న ఒక ఆయన ఫోన్ చేసి మజ్జిగ తాగకూడదంట కదా, పెరుగు తినకూడదంట కదా, పెరుగు మజ్జిగ తాగితే ఆ దగ్గు, ఆయాసం ఎక్కువ వద్దని చెప్తున్నాడు ఆయన. ఇది కేవలం అపోహ మాత్రమే. పెరుగు మజ్జిగ వల్ల ఎటువంటి నష్టము లేదు. పెరుగులో విటమిన్లు ఉన్నాయి, పెరుగులో మాంసకృతులు ఉన్నాయి, మజ్జిగలో కాల్షియము, మెగ్నీషియము, మ్యాంగనీసు, పొటాషియము, ఐరన్, అనేక రకమైన ఖనిజ లవణాలు ఉన్నాయి. కనుక ఇటువంటి మీకున్న అపోహలను తొలగించండి.
సిట్రస్ ఫ్రూట్స్ వల్ల ఎట్టి పరిస్థితుల్లో శ్వాసకోశ సమస్యలు ఉత్పన్నము కావు, ఇంకా తగ్గుతాయి వాటి వల్ల. అందుచేత ఆక్సిజన్ పడిపోయిన తర్వాత ఇంకా వేరే దేనికి ఆపాదించుకోవద్దు. నాకు ఎలర్జీ ఉంది, లేకపోతే నాకు సైనసైటిస్ ఉంది, నాకు పూర్వం ఎప్పుడో ఒకసారి ముక్కు చెవి గొంతు డాక్టర్ దగ్గరికి వెళ్తే 2 ముక్కుల మధ్య ఉండే గోడ పక్కకుందన్నాడు, ఆ గోడ సరి చేయాలి, నీకు సెంటర్లో పెడతా గోడ అన్నాడు. దానివల్ల వచ్చి ఉండొచ్చు. ఇప్పుడు ముక్కు విసిగిపోయింది, ఇప్పుడు అంతే, ఏం కాదు. లేకపోతే కొంతమంది ముక్కు బిరడా కొట్టుకుపోయిందంటే అది కోవిడ్ తొలి లక్షణం. ముక్కుల్లోంచి గాలి ఆగిపోయింది, అట్లా నోటమ్మటి పీలుస్తున్నాం. దానికి పరిష్కారం ముక్కులో చుక్కలు వేసుకుంటారు కొంతమంది, సొంతంగా కొనుక్కోవటం. ఆట్రివెన్ చుక్కలని, నేసివియాన్ చుక్కలని సొంతంగా వేసేసుకోవటమే. వేసుకున్నా కూడా ఏం ఫలితం ఉండదు. కనుక సొంత వైద్యాలు పనికిరావు, సొంత నిర్ణయాలు లేకపోతే దేనికో దానికి ఆపాదించుకోవటం మంచిది కాదు. మనం ఏ రకమైన అనారోగ్యము, అస్వస్థత, సుస్థి ఈ కోవిడ్ 2వ వేవ్ భారతదేశం నుంచి పూర్తిగా నియంత్రణలోకి వచ్చే వరకు వేరే ఆలోచనలు చేయబాకండి. కళ్ళి తెల్లగా ఉంటుంది కోవిడ్, పచ్చగా ఉంటే ఇది బ్యాక్టీరియా వల్ల రావచ్చు, న్యూమోనియా వల్ల రావచ్చు, ఇంకా కొంతమంది ఇది వైరస్లేండి, ఈ వైరస్ న్యూమోనియా అంటుంటారు. ఈ సమయంలో వైరస్ న్యూమోనియా లేదు, ఆ వైరసే కోవిడ్ వైరస్. కోవిడ్ వైరస్ న్యూమోనియానే కొంతమంది డాక్టర్లు తెలివిగా మిమ్మల్ని భయపెట్టకూడదని చెప్పి, నేను కూడా కొంతమందికి లేదులే, ఏమి లేదులే, మందులు వాడంటాను. ఎందుకంటే కోవిడ్ అనగానే గుండె ఆగిపోద్ది. నిన్నేదో ఒక దృశ్యం చూపించారు ఒక ఛానల్లో. ఆయన కర్ణాటకలో కారులో కాల్చుకుని చచ్చిపోయాడు ఆయన. ఏంటి చూడండి, కుటుంబ సభ్యులకు కోవిడ్ పాజిటివ్ వచ్చిందని చెప్పి కారులో తుపాకీ పెట్టి కాల్చుకుని చచ్చిపోయాడు. భయపడతారు. అందుకని మేము డాక్టర్లు ధైర్యం ఇవ్వటానికి కోసం అలా తిప్పుతాం దాన్ని. ఇది వైరస్ న్యూమోనియా అని, ఇది కోవిడ్ కాదని, ఇప్పుడు చికిత్స చేయకపోతే ఇది కోవిడ్లో దింపొచ్చు అని చెప్పి ఏదో కొంచెం మీకు ధైర్యం కల్పించడానికి తిన్నగా నీకు కోవిడ్ ఉంది, నీ కోవిడ్ వచ్చేసింది అన్నావు కాడి గుండె ఆగిపోతుంది. మేము ధైర్యం కల్పించడం కోసం వైద్యులు నేర్పరితనంతో వాళ్ళ మాటల గారడీని ఆ విధంగా ఈ విధంగా ఇప్పుడు ఇది తొలి దశలో రావచ్చు, వచ్చే సంకేతాలు ఉన్నాయి, మబ్బు పట్టింది, ఉరుముతా ఉంది, వర్షం రావచ్చు అన్నట్టుగా నీకు ఇప్పుడే వచ్చే అవకాశాలు ఉన్నాయి, ముందు జాగ్రత్తగా వాడి అని చెప్తాం. కనుక ఇది కోవిడ్ వల్ల వచ్చిన దగ్గ, కోవిడ్ వల్ల వచ్చిన కళ్ళ, కోవిడ్ వల్ల ముక్కు కారిందా, వేరే వాళ్ళ కారిందా అనేది అసలు ఇప్పుడు పెట్టుకోవద్దు. అది అవివేకం అవుతుంది. డాక్టర్లు, ప్రజలు ఎవ్వరు కూడా ఈ సమయంలో ఏ రకమైన శ్వాసకోశ సమస్య వచ్చినా కోవిడ్ అనుకోండి. ముక్కు గారినా కోవిడే, గొంతు నొప్పి వచ్చినా కోవిడే, తర్వాత ముక్కులు మూసుకుపోయినా, శ్వాస ఆడకపోయినా కోవిడ్ అనుకోండి. ఈ విధంగా మనం సురక్షితంగా ఉండాలి.